আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি ভালা আছইন। তো সকালকুর টাইম বাংলাদেশো প্রায় 8টা অইছে। আমি আছি, আপনারা সবাই দোয়া করবা, আমার নানা নানির আজকে শিন্নি, সকলে দোয়া করবা আমার ফার্স্টে নানা নানিরে বেহেস্ত নসিব করতা, জান্নাতুল ফেরদৌস বাসী নসিব করতা। সো ভিউয়ার্স, আমরা আজকে দেখমু শিন্নি কিলা করইন। আর আমরা বাংলাদেশো অনেকে মিস কইরা থাকইন যে শিন্নি করইন যেনে শিন্নির মজাটা বা জিয়াফত খানি, যেটারে কয় জিয়াফত খানি অনেক মিস করইন। অনেকে চাইন জিয়াফত কুনানো আমি গিয়া দেখি দেনে, জিয়াফতর খানি কিন্তু মজা। আগে আমি দেখাইলে ওই দেখো ওরা জিয়াফতর। তো আগে আমরা দেখতাম অনেক গ্রামো অনেক বড় বড় শিন্নি অইতো। শিন্নির মাঝে আমরা বন্দ গিয়া খাইতাম, বাঁশ বিছাইয়া, বাঁশো দুইও সাইডেদি মানুষ, এর বাদে তারা ওটা ওটা দিয়া তারা নিজে খাদিমদারি কররা। মাইকিং, মাশাআল্লাহ, thank you সাম আহমদ ভাই। মাইক দি অ্যানাউন্স দিয়া তারা মানে কন্ট্রোল করতা আগে। বাট এখন আমরা ইলা শিন্নি দেখি না, বড় বড় শিন্নি দেখি না। এখন আসলে জানি না কেনে, আর তোরাও জানি, জানইন, আপনারাও জানইন কেনে করইন না। বাংলাদেশর মানুষ আসলে বেশি, it's কিতা কুকিং অর ব্রো। সাম আহমদ ভাই, আশা করি ভালা আছইন। কুন থাকি দেখরা জানাইবা। আমার নানা নানি শিন্নি অর, সো দোয়া করবা ফার্স্টলি নানা নানিরে আল্লায় বেহেস্ত নসিব করতা। সো ই শিন্নি অর, নানা নানি শিন্নি, দেখো। ওই দেখাইলাই কুকিং কিলা হয়, বাংলাদেশি কুকিং ভাই। ওই দেখো কবা হচ্ছে, আমি লন্ডন থাকি, ইয়া, লন্ডন থাকি দেখরানি ভাই সাব। Thank you. লন্ডনর টাইম মানে 2টা অইছে মেবি। সো, কে কুন থাকি দেখরা জানাইবা না কিতা? আমরা শুভেন্দু দাদা দেখি জয়েন করছইন। Thank you Suvendu দাদা। আমরা বাংলাদেশি কুকিং দেখিলাও। দাদা, কিতা খবর, ভালা আছইন নি? ও দেখরানি। আলু। পয়লা আলু হিজাইরায় না নি? হয়। তে বাদে কিতা করবায়? বাদে তো মাংস দিব, পানি দিব। মাংস দিবায়, পানি দিবায়। আপনে করিলছইন নি তে আপনে? ও, দেখো না, আমরা। আপনে করিলছইন। কই শিন্নি অর? ফালোগাঁও, লালাবাজার ফালোগাঁও। আর শিন্নি দেখাইলিমু আপনারারে, কিলা অইছে। একটু দেখাইলিবা, আমরা বাবুর্চি ভাইর লগে আরো জন আছে। তো তাইনে দেখাইলিবা আমরারে, কিলা ও শিন্নির রংটা কিলা। শিন্নির রং। ও লবণ দেখাইলে। Thank you. আপনারা যারা যারা খাইতা শিন্নি, জিয়াফতর খানি, ইটাত কিতা? আচ্ছা। ও সমান। বিরিয়ানি। আপনে মাথা জি। সালামু আলাইকুম। আমরা আসসালামু আলাইকুম। দেশ বিদেশর ওয়ার্ল্ডর একটা সোশ্যাল মিডিয়া, হ্যাঁ। আপনারে আস্তা ওয়ার্ল্ডর মানষে দেখবা বা আগেও দেখিয়া যাইবা, বাদেও দেখিয়া যাইবা। আগে দাও। আপনে কতদিন ধরি ইলা রানরা বা আমি তো কুকিং প্রায় করা? 25 বছর ধরি। 25 বছর ধরি। তো ইটা লজিকটা কিতা বা কিতা করলে ভালা অয় খানিটা? কে তো যে মানে তরকারি যেলা রান্দা অয়, কি স্বাদ অয়, কিলা লাগান অয়, জিও করলে। কতদিন, আপনার বাবুর্চি যে উস্তাদ আছইন, তো ই উস্তাদ কতদিন ধরি মানে আমি উস্তাদ কাম করছইন? উস্তাদ আর কাম করে কতদিন আইছইন? উস্তাদ লগে প্রায় 5 বছর থাকছিলাম। 5 বছর থাকছইন? 5 বছর থাকা বাদে ও আইছইন নাই? দেখছি। তো পুরা বাবুর্চি অইছইন নি? জি, জি, পুরা। পুরো। তো ইটা আসলে কিলা কিতাতে, রুজি কিলা? তার তো রুজি ভালা পয়সা আছে। ভালা পয়সা। ইটা রুজ কিলা পড়ে? ইটা তো একটা প্রোগ্রামে 10,000, 15,000, 20,000, 5,000 অয়। ভালা অয়। আর আপনার রুজ কিলাতে? আমার রুজ তো লেবার দিয়া যায়, গুণ থাকে ঠিক আমার। যদি আমরা দুই গরু বা তিন গরুর শিন্নি করি, এক রাইতে খাবার দিলাইতা পারইন নি? এক রাইতে খাবার অই যায়। এক রাইতে খাবার অই যায় নি? অয়। দুই গরুয়ে কতজন মানুষে খাবানি যায়? দুই গরুরে তো প্রায় 1000 মানুষ খাবাইল যায়। 1000। আবার 500 মানুষ খাবাইল যায়। খাবাইল যায়। আবার তা চাহিদা, মানে চাহিদা। চাহিদা। আর আমি কইতাম চাইরাম যে আমরা আগে, আমি ছোট থাকতে দেখছি অনেকেই 10 গরু দি শিন্নি করছইন, শিন্নি কইরা কিন্তু মাইকিং কইরা একটা সামাল দিছইন বা কিতা বাঁশ ফাতা কইরা, ইলা তো শিন্নি এখন আমরা দেখি না। এখন নাই। ইটা কেনে অয়? ইটা কেনে অয় না? তো এখন তো ডিজিটাল যুগ দেনে পড়ছে না, বুঝছে না? না, মানুষর এখন যত আগ থাকি পরিস্থিতি ভালো, উন্নত এর লাগি। উন্নত অর তো আমরা জানি, উন্নত অইলে তো আরো বেশি অইতো। কেনে অর না ইটা? ই তো দেশর তো আর এটা বিরক্ত অই যায়। বিরক্ত মানে মানুষর শিন্নি ঝামেলা মানে করতে গেলে গিয়া ঝামেলা সৃষ্টি অই যায় নাকি? সৃষ্টি অই যায়, কলোনির মানষে ইয়া তাই নানান ধরনর ইয়া, এইন গুছা, এইন তেরা, উতা থাকি মানুষ বিরত। ও আচ্ছা, ওটার লাগিও। জি। জি, জি। মানে এখন শিন্নি করইন মানষে আপনার তেল আনবে। আর এইটা হয়তো তেল আন, তেল আন। খুব ফাটাফাটি রান্ধইন কিন্তু, খুব মজা অইছে, খাইছলাম, রাইত খাইছলাম। তো আপনারা কে কুনটা কি দেখরা জানাইবা বেশি বেশি করি। বাংলাদেশি রান্না অর। তেল। ই দেখো কিতা রানবা তুই? এটা বিরিয়ানি খাওয়া করবো। বিরিয়ানি করবা, আচ্ছা, আচ্ছা। তো আপনারা যদি বিরিয়ানি করতা পারইন না, শিখতা পারবা, বাইরে আমরা ভিডিও কইরা দেখাইতাম পারবা, দেখাইতাম আপনারারে। লাইভ দেখতা পারবা আপনারা, তো দেখতা পারবা কিলা বিরিয়ানি করইন আপনারা। সালাম আলাইকুম। মামা, কি মাতরানি? লুৎফুর রহমান। ইটা কোন জায়গা ভাই? লালা বাজার, বিশ্বনাথ, ফালোগাঁও গ্রাম পড়ছে। ও আমরা মামা একজন আছে। আসসালামু আলাইকুম। আস্তা দেশ বিদেশর ওয়ার্ল্ডর অনেক মানষে দেখরা আপনারে। তো আমার ভয়েসটা হুনা যায়নি, জানাইবা প্লিজ, কেন তরকারিরও কিছু শব্দ। তো মামারে জিকাইমু, আমরা তো আগে তো অনেক, nice, thank you. আগে তো অনেক বড় বড় শিন্নি দেখতাম, এখন দেখি না কেনে? এটা কিতা? কেনে অয়? এখন দেখি না, মানুষের মাঝে আসলে মানুষ অন্যদিকে, মানুষ শিন্নির দিকে মানুষ পিছাই যায়। কেনে পিছাইলায় শিন্নির দিকে? বড় শিন্নি, অনেকে লন্ডন থাকইন, অনেক প্রবাসী থাকইন, তারা চাইন যেনে বড় শিন্নি করতা, মা বাপর শিন্নি করতা বা আত্মীয় স্বজনর অনেক বড় শিন্নি করতা বা 10 গ্রামরে খাবাইতা। আগে অইতো 10 গ্রাম, 15 গ্রামরে খাবাইতা একলগে, 50টা গরু, 30টা গরু, ইলা আমরা এখন শিন্নি দেখি না। এখন কি মানে খাওয়া দাওয়া করে না মানুষ, এখন মসজিদে মাদ্রাসাত সন্তুষ্ট, মানে একটা অবস্থা যে মসজিদ মাদ্রাসাত মানে তারা ওসব জায়গা দিয়া তারা দিয়া দিলাম। মসজিদ মাদ্রাসাত সংক্ষেপে কেনে করো? এর কারণটা কিতা? অত্র এলাকার কলোনির মানুষে মানে ওই খাওয়া দাওয়া করে বা কেউ খায়, কেউ খায় না, কেউ খাইলো, কেউ না খাইলো, ওটা মানে যদি তুমি এত খাওয়া দাওয়ার মাঝে মানে সুস্থ না হয়, তাহলে তো এটা মানে ইয়ে হয়ে যায়, শিন্নিটার মধ্যে একটা ইয়ে হয়ে যায়। আর এমনি কোনো ঝামেলা মুলা অয়নি, বা ঝামেলার কারণে এটা বাধ্য হয়েছে নি? ঝামেলা চিকিৎসার কারণে মানে ওইটা মানুষে মানে করেন না। করে না। মানে এইন কইলা, আমি 10 গরু দি করতাম, আমার আব্বার গরু, এইন কইলা না, ওলা অইলে সুন্দর অইবো, না ওলা অইলে সুন্দর অইবো। ইনফ্যাক্ট, ওটার লাগি নি আসলে ওই জিনিসটা বাধ্য হইছে। তা আসলে মানুষে বুঝে, যে যখন বুঝে, তার স্বার্থ অনুযায়ী, সামর্থ্য অনুযায়ী, এটা চলে, এটা করে। যে যখন বুঝে না, বুঝলি? এই বাচ্চাটা আমরা আগে আগে চলে আইছে, এরকম সমস্যা পড়ছেন, আমরা মাটির বার্তনও যা খাওয়া হয়েছে। মাটির বার্তনও খাইছি। খাওয়া হয়েছে আগে আগে। আচ্ছা, আমরা অনেকেই আছে ওই যে জিয়াফতর যে সালমটা, আমরা সালম কইছারি, সালমটা খাইতে খুব মজা লাগে। মজা লাগে। তো সবেও চাইন যেনে জিয়াফতর খানি খাইতা। জিয়াফতর খানিটা মানে অনেক কিছু আছে। শখ কইরা খাইন মানষে। শখ করে অনেক রোগ মুক্ত, আল্লাহ মাফ করে। আচ্ছা। তো আর কিছু কইতা চাইবা নি আমরা, তাও আপনারা কিছু তথ্য দিছইন আপনারারে, হয়তো মাসলা অনেকে দেখতা পাররা, ওয়ার্ল্ডর অনেকে মানষে দেখরা, এখন প্রায় 45 জন। আগে আগে আমরা বাঁশ অইছে, বাঁশও মানে বাঁশও বইয়া আমরা জিয়াফত খাইতাম মাটির বার্তনও। এখন ডিজিটাল জমানা, এখন তো মানে চেয়ার টেবিলও বসেও খাওয়া হয়। ডিজিটাল যুগ। আগে তো সালম বার্তা, আসলে আগর দিনটা খুব মজার আছিল। আসলে মামা, আপনারা যে ছোটবেলার দিনটা এখন পাইরা নি? না, ছোটবেলার দিন এখন তো মতো নাই। এখন নাই? এখন তো ডিজিটাল জমানা, এখন তো মানে সিস্টেমে করতে হবে। আচ্ছা, যুগর লগে, তালর লগে মিলাইয়া, তাল মিলাইয়া চলা লাগে। আগর মানষে ইয়া তো আমার চাচি আম্মা এবং চাচাজির এই সময়টা করা হয়। প্রবাসী ভাই, আমি লন্ডন থাকি আসিয়া মানে এই সময়টা দেওয়া করা। এটা তার মন থাকে। ভাই, এটা এক গরু শিন্নি। আর আখনি কডে গইব, বাবুর্চি ভাই? আখনি তিন ডেগ। তিন ডেগ। জি। মানে তিন ডেগ বাচ্চা দিলাইবা আখনি। আর কুটুম কেশ, দাওয়াতি যারা আছইন, তারার লাগি। দুই ডেগ দেবো, দুই পঞ্চায়েতো, দুইটা মসজিদো। জি, জি। আর এক ডেগ মানে কুটুম কেশ আইলে, নাস্তা দিলা, নাস্তা করবা। খাইবা। জি। তো thank you. লালা বাজার কার বাড়ি বা এটা? লালা বাজার হইতে যেমন আচ্ছা, আচ্ছা, লালা বাজার পোস্ট অফিস আব্দুল নূর, প্রবাসী আব্দুল নূর এবং আরজান আলী। আব্দুল মালিক। আমরা আব্দুল মালিক, লন্ডনো অনেক চিন্তা পারইন বা এলাকা, লালা বাজারও এলাকা আছইন, তারাও চিন্তা পারইন, আরজান আলী নাম। না, লন্ডনি। লন্ডনি আরজান আলী। আব্দুল আলী হাজি আলী, বড় ভাই, সোনাপুরা। সোনাপুর আলী, আমার নানা, তাইনও শিন্নি অর বা তাইনও ওয়াইফও শিন্নি অর, আমার নানা। আপনারা প্লিজ দোয়া করবা আমার নানা নানির লাগি। Thank you so much, আমরারে অনেক ইনফরমেশন জানাইবার লাগি। তো দেখতা পাররা আমরা কইছিলাম স্টোরি, কোন জায়গায় ভাই? লালা বাজার ভাই সাহেব। লালা বাজার ও শিন্নিটা। পয়লা তেল দিলা, এর বাদে কিতা করলা তে? বাদে পিয়াজ দিলাম। বাদে পিয়াজ দিলা, এর বাদে কিতা দিলা? মাংস। মাংস আগে থাকি মানে রান্ধিয়া রাখছইন না নি? জি, জি। পাকাইয়া রাখছইন আগে থাকি। তো এই শিন্নির মাঝে কিতা কিতা দিলা তে? ও যে পাকাইয়া রাখছইন। এগুলো তো দারচিনি, এলাচি, লং, মরিচ, পিয়াজ সহ দিয়া। সবটা দিয়া দিছইন। আচ্ছা, জেলা চালন, ও আচ্ছা, ও স্যাররা, ও যে স্যাররা। মুরসালিম আহমদ, আল্লাহ তাআলা কবুল করুক। Thank you so much. Yes, আল্লাহ তাআলা কবুল করুক। ও দেখো, গাজর দিরা, এখন গাজর। আচ্ছা। কাঁচামরিচ আনো আছে। মাঝে কাঁচামরিচ। ক্যামেরা চালাইলি ভাই? না ভাই সাহেব, ক্যামেরা চালাইতাম না। Thank you. আপনারা যে যেখান থাকি আছইন, শেয়ার দিবা, শেয়ার দিয়া দেখাই দিবা বাংলাদেশো কিলা করি রান্ধ হয় বা আখনি রান্ধ হয়, বিরিয়ানি যেটা দেখো। ও মরিচ দিলা, কাঁচা মরিচ দিছে মামা কই, মামা কই না ভাই, করি বুঝছি না, আহমদ সাহেব ভাই। ও কিতা দিলা? আদা দিছে। পরিমাণ মতো আদা দিছে, নানি? লন্ডনি মামা কই, ওকে মাতাই ইনশাল্লাহ মামারে। আর কিতা দিবা তে? ওই তো পানি গরম আগে থাকি রাখছইন, পানি গরম। আচ্ছা, পানি গরম আগে থাকি রাখলে কিতা সুবিধা হয়? মানে, আখনি সকালে ভালা সুবিধা সকালে হয়। হয়ে যায়। আখনি ভালো হয়। আখনি ভালো হয়, সকালে হয়ে যায়। ওকে। এটা বাদ দি দি পাঁচটা দিবা আর কি। ও দেখো, পাঁচটা মানে পাঁচ খাইবে। বিক্রম ভাই, কিতা খবর? ভালা আছইন নি? শেয়ার করছি। Thank you so much share করার লাগি। আমরা এই জিনিসটা আসলে আমরা মাতিছিলাম, আমরা লন্ডন প্রবাসী যারা আছইন, আগর লাখান কিন্তু শিন্নি হয় না। চাইন বড় কর্তা শিন্নি, বাট মানষর লাগি বা সমাজর অশ্লীল মানুষ আছইন, যে মানুষ আসলে বালা দেখতা পারইন না মানষর, তারার লাগি কিন্তু বড় শিন্নি অয় না। বিকজ তারা কিতা করইন, শিন্নি যুন করইন এক মানষে, মাইর কইরা চাইন অলো অইতো, একজনে চাইন হলো অইতো, অতা করি করি কিন্তু ই শিন্নিটা আমরার গেছ থাকি উঠি গেছে। এখন যারাও ঝামেলা চাইন না, আসলে ঝামেলা চাইন না, যারা শিন্নি করইন, ঝামেলা চাইন না, ঝামেলা দেখতা পারইন না। সো, লাগিও আখনি করি করি, মসজিদে মসজিদে বা শিন্নি করি করি। আপনারা জানাইবা, আপনারার গ্রাম অঞ্চলো কিলা শিন্নি করইন, 40 দিনর শিন্নি বা বড় শিন্নি কিলা করইন, আপনারা জানাইবা কমেন্ট কইরা। শামীম ভাইরে বহুত করি দিলাম। একটা বাদ কমেন্ট আইলে আর একটা বাদ কমেন্ট আইলে। তো আপনারা দেখতা পারলা। আর thank you, আমার লগে আছইন। আর বাবুর্চি ভাইর নাম কিতা? শফিক মিয়া। শফিক মিয়া। শফিক মিয়া। আপনার বাড়ি কোন জাগা? গোকুলপুর। গোকুলপুর নি? তো ও জাগা তো আছে, লালা বাজার। দক্ষিণ সুরমা থানা। ই লালা বাজারর মানুষ কেউ আছইন নি? জানাইবা আমরারে। লালা বাজার, বিশ্বনাথ। লুৎফুর রহমান ভাই, ওই ভাই, এভরিথিং সব তো করি আমরা। ইভেন গরিবর লাইভ করি, গরিবরে তুলিয়া ধরি। আমরা আজ গেছে কাইল একটা লাইভ অইছে গরিবরে লইয়া, যার ক্যান্সার আছিল, তাইন খুব অসহায়, টেকার কারণে কিন্তু ডাক্তারও লইয়া যাইতা পাররা না। তো ও তাইনরে আমরা লাইভও তুলিয়া ধরছি গেছে কাইল। সো আপনারা আমরার পেজও গিয়া দেখতা পারবা, গিয়া বুঝতা পারবা এই বিচারার জন্য আপনারা সহযোগিতা করতা পারইন তে করতা পারবা। সালেহ আহমদ, আমার বাড়ি লালাবাজার। লালাবাজার কোন গ্রাম জানাইবা আমরারে। ও দেখতা পাররা নি, আমর বউল আইছে। কিতা ভাইসাব বালা নি রে, রৌশন আলী। ওই ভাইসাব বালা আছি। আমার মামা কইল না? ঘুমাই। ঘুমাই গেছে নি? আচ্ছা। লালাবাজার কোন কুতুবপুর? লালাবাজার কুতুবপুর কোন যাইতে মামা? রশিদপুর ফালাইয়া। রশিদপুর ফালাইয়া। আচ্ছা। আমার বাড়ি সুনামগঞ্জ, নীল আকাশ। Thank you, Sunamganj থাকি দেখরা। আর আমারে জানাইলা কিন্তু কমেন্ট কইরা আবার জানাইছইন না জেনে, আপনারার গ্রামো ইলা বড় শিন্নি অয়নি যে জিয়াফত থাকে, আমরা যেটা কই জিয়াফত, বাঁশ বিছাইয়া, বাঁশো এক পাঁচ ছয় গ্রামর মানষে একলগে খায়। ইলা অয়নি আপনারার এলাকাত, জানাইবা প্লিজ। আর আগে অইছিল নি ইলা, বা এখন কিতার লাগি অর না, আপনারা জানাইবা কমেন্ট কইরা। তো আমরা জানতাম পারমু আসলে আপনারা ইবায়দি ইলা অর নি। জিয়াফতর চালন খাই তো আসলে ভালা লাগে, অনেকে শখ কইরাও খায়। পানি লো দুইটা। পানি লো বাড়ি। বর্তমানে কোন গ্রাম আছে? ফালাগাঁও আছে বর্তমানে। আর আমরা আরো আগেদি গিয়া দেখতাম পারমু, আমরা তো শিন্নিও দেখাইলাম, আরো আগেদি গিয়া দেখতাম পারমু, অনেক জিনিস দেখতাম পারমু, যে একটা ফালাগাঁও গ্রামর বাওয়া খেতি কইন, বাওয়া খেতি, ওই লগে টেমুটু খেত, কিরা খেত, এর বাদে সবতাও খেত আছে, তারা সব জাতর খেত করইন। রান্না দেখি বর্তমান, ওকে, রান্না দেখতা পারা, মজা হবে। আলু। আমরা এলাকা হয়, thank you. তো আপনার সালেক ভাই, আপনে আসলে জানাইছইন, thank you. আসলে সচরাচর ইলা বড় অয় না, মেনটেন করার লাগি, মেনটেন করার মানুষ মিলে না। তোমার বাড়ি কই বা ভাই? লালাবাজার, বিশ্বনাথ, জগন্নাথপুর। ও ভাইসাব, বিশ্বনাথ এলাকাতেও আছি, কাতার থাকি দেখরাম, thank you, কাতার থাকি দেখরাম। আগর জিয়াফত আর নাই রে ভাই, অত কইলা মনর কথা, হাছা কথা। আগর জিয়াফত মিলে না। আমি আসলে এডল্ট বা 12 বছর বা এর আগে দেখছি, নিজেও খাইছি গিয়া। অনেক মজা লাগতো, অনেক আনন্দ লাগতো। পাঁচ সাত গ্রামর মানুষ একলগে আইতা, যাইতা, খাইতা, অনেক ভালা লাগতো। আসলে ইলা জিয়াফত এখন আর নাই। একটু দূরই যাই, তো দেখাইতা পারমু আপনার। আর যে মামা, আসলে যে আছলা, তাইন ঘুমাই গেছইন, সারা রাইত উজাগরি অইরা, আর এখন ঘুমাই গেছইন। চুলার মধ্যে লাকড়ি দেইন, ওই দেখউক্কা, শিন্নি অর। বাংলাদেশো অইলেও শিন্নি করইন। যে দেশ বিদেশর বাইরে যারা আছইন, যারা দেখরা না এখন, ওই দেখতা পাররা শিন্নি। আর রিপন ভাই, কিতা খবর? ভালা আছো নি? টাইম কত অইছে লন্ডন? কাম থাকি আইছো নি ভাইসাব? লন্ডন বিদেশ পাড়ি তো মানষে খালি কাম আর কাম, কাম আর কাম, কাম ছাড়া আর কিচ্ছু নাই। কিতা খবর? ঘুমাইছো নি রাইত? রাইত ঘুমাইছো নি? শরম পাইলিছইন, মাতরা না। সায়েদ রহমান, লন্ডন থাকি দেখরাম, ভালা লাগের। ওই দেখরা আমর বুল। আহমদ সায়েদ, আমি শেয়ার করছি ভাই, thank you so much share করার লাগি। আমর বুল আছে। আসলে আমি বাড়ি গিয়া দেখাইলিরাম, যারা বাড়ি আছইন তারা তো দেখতা পারবা, দেখলে দেখতা পারবা। ও তো টেবুল দি সেটিং কইরা থইছইন। ইখানো কিতা কিতা আছে আমরা দেখিলাই গিয়া। ইখানো আছে তেজপাতা আছে, এর বাদে কাঁচামরিচ আছে, ধনিয়া পাতা আছে, এর বাদে আদা আছে, খাইতানি আদা, এর বাদে ঘি আছে, সস আছে, সব তো আছে। পাঠাইলাও, thank you Ripon ভাই। ও দেখো, আচার আছে, আমর আচার। Hello from Dubai, Saiful, ওই দেখতা পাররা নি। শিন্নি, thank you. আর বারবার শিন্নি দেখাইলে কইবা, খালি শিন্নি দেখাইন কিতার লাগি? তো বাংলাদেশর নেচার দেখাইলাই থুড়া। রান্না দেখাইতাম, ওই দেখতা পাররা নি। আহমদ সায়েদ ভাই, thank you, আপনাকে thank you so much, thank you ভাই, সায়েদ রহমান ভাই। আসলে আপনে জানাইবা আপনার এলাকার সাইডে বড় বড় জেফত অয়নি, যেখানো 10 গ্রামর, 5 গ্রামর মানষে একলগে আইয়া খাইননি, বাঁশর উপরে বইয়া। আসলে আগর জেফত নাই ইখান। জবেল আলম, আরেকদিন শালবনি হাওর। ও আচ্ছা আচ্ছা, শালবনি হাওরর মাছ আমরা ইউটিউবো দেখতা পারবা। ও দেখ, দেখ, দেখরানি। কেনে যে গরম, কেনে কান্দাত গেলে যে গরম লাগে আসলে। আমরা তরকারি কিলা দিছলা, তেল দিছলা, এর বাদে পিয়াইজ দিছলা, এর বাদে অউ ডেগো দিছলা। ই ডেগর সবটা রইছে, পানি দিয়া রাখছইন। বাদে আখনির যে চাউল আছে, অউ চাউল দিবা, চাউল দিয়া মাতাইলে বুঝতাম পারমু, যে ভাই আছইন, অউ ভাইরে মাতাইলে আমরা জানতাম পারমু যেনে ইটাত কিতা কিতা করছইন, কিতা কিতা দিছইন, আমরা হিকিলতাম পারমু, আনা টেকায়, বিনা টেকায়, বিনা কষ্টে হিকিলতাম পারমু। কুন জাগা ভাই? বিশ্বনাথ লালাবাজার আছি, ফালগাঁও গ্রামো। ভাইসাব, শিন্নি গ্রাম আমার নাক ইউকে। সাজু আহমদ ভাই, শিন্নি গ্রাম আপনার নাকো লাগে। আসলে হাছা কথা, হাছা কথা, আমারও লাগে, 5 গ্রামর, 7 গ্রামর মানষে একলগে খাইতাম শিন্নি। আসলে ইতা দিন আর নাই আমরা বাংলাদেশো। অনেক গাঁও গ্রামো আছে, বাট আমার দেখা মতো বিশ্বনাথ এলাকাত খুব কম অয় ইতা শিন্নি। মানে মেইনটেইনর লাগি কিন্তু শিন্নি ইটা কম অয়। এর লাগি চাইন ঝামেলা না কইরা, মানষে চাইন শিন্নি সালম কইরা, বকরি কইরা, এর বাদে ভাত কইরা, মানে গ্রামে গ্রামে বা বাইরে বাইরে নিয়া বাট্টা দিলাইন। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।